భారీ వర్షాలకు చెన్నై సిటీ మొత్తం జలదిగ్బంధంలో చిక్కుకుంది. హైకోర్టు మెట్రో స్టేషన్ ప్రాంతం పూర్తిగా నీటిలో మునిగిపోయింది. వీధులన్నీ కాలువల్లా మారిపోయాయి. జనజీవనం పూర్తిగా స్తంభించిపోయింది. రవాణా వ్యవస్థ నిలిచిపోయింది. ప్రజలు ఇళ్ల నుంచి బయటికి రావటం లేదు. నాగపట్నంలో 30 సెంటీమీటర్ల వర్షం కురిసింది. దీంతో వేలంగిని చర్చిలోకి భారీగా వరద నీరు చేరింది. నిన్న రాత్రి భారీ వర్షం పడడంతో చాలా ప్రాంతాల్లో నీరు నిలిచిపోయిందని అధికారులు చెప్పారు. వరద నీటితో 13 సబ్వేలలో నీరు చేరిందని, సిబ్బంది వాటిని క్లియర్ చేసే పనిలో ఉన్నారన్నారు. చెన్నై సిటీలో 160 చెట్లు విరిగిపోయాయని, వాటిని తొలగించామని, 20 లక్షల మందికి ఆహారం పంపిణీ చేశామని చెప్పారు. ఇక వర్షాలకు తోడు వేగంగా వీస్తున్న గాళ్లతో చెన్నైలో సముద్రం అల్లకల్లోలంగా మారింది. సముద్రం ముందుకు దూసుకొచ్చింది. దీంతో మరీనా బీచ్లోని షాపులన్నీ నీటిలో మునిగిపోయాయి. ప్రజలు సముద్రం వైపు వెళ్లకుండా సెక్యూరిటీ పెట్టామని పోలీసులు చెప్తున్నారు. వర్షానికి చెన్నై కేకే నగర్లోని ఈఎస్ఐ హాస్పిటల్లోకి భారీగా నీరు చేరింది. వార్డుల్లో అడుగు మేర నీరు నిలిచిపోయింది. ఆపరేషన్ థియేటర్తో పాటు గ్రౌండ్ ఫ్లోర్ అన్ని గదుల్లోకి నీరు చేరింది. హాస్పిటల్ బయట కూడా పూర్తిగా నీరు చేరింది. అయినా ప్రజలకు సేవలు అందిస్తున్నామని హాస్పిటల్ అధికారులు చెప్తూ ఉన్నారు. What about the COVID wards and other places, sir? No, every facility is functioning here with the available manpower. Because of the constraints in reaching this hospital, still people are able to reach. I think at least 50% of the people have attended. And even patient attendance is there. Whosoever is so needy, especially emergency or if they suspect COVID, they are coming. How about those wards? What are those wards, sir? Yeah, actually they are not wards where you see the water clogged, There are no facilities there. The COVID wards are there on the top. So water doesn't reach there. Ground floor there is nothing. Nothing. Okay. It's But not functional. Water logged there. Yeah, that is there, We can't, pump it on the road. That won't be a responsible move, Then we'll be putting the general netizens to difficulty. So we hope it dries. Yeah. All OPDs are functioning. Minimal strength. తమిళనాడులో వర్షాలు ముంచేస్తున్నాయి. వారం రోజులుగా కురుస్తున్న వర్షాలతో రాష్ట్రంలోని నదులు పొంగి ప్రవహిస్తున్నాయి. రిజర్వాయర్లోకి భారీగా నీరు చేరింది. కొల్లిడం రిజర్వాయర్ నిండుకుండలా మారిపోయింది. దీంతో గేట్లు ఎత్తి నీటిని దిగువకు విడుదల చేస్తూ ఉన్నారు. పరివాహక ప్రాంతాలను అప్రమత్తం చేశారు.
తమిళనాడులో వర్షాలు ముంచేస్తున్నాయి. వారం రోజులుగా కురుస్తున్న వర్షాలతో రాష్ట్రంలోని నదులు పొంగి ప్రవహిస్తూ ఉన్నాయి. రిజర్వాయర్లోకి భారీగా నీరు చేరింది. కొల్లిడం రిజర్వాయర్ నిండుకుండలా మారిపోయింది. దీంతో గేట్లు ఎత్తి నీటిని దిగువకు విడుదల చేస్తూ ఉన్నారు. పరివాహక ప్రాంతాలను అప్రమత్తం చేశారు అధికారులు. మరోవైపు చెన్నైలో సహాయక చర్యలు కొనసాగుతున్నాయి. వర్షానికి విరిగిపడిన చెట్లను ఎన్డీఆర్ఎఫ్ బలగాలు తొలగిస్తూ ఉన్నాయి. రోడ్లు కొట్టుకుపోయిన చోట రిపేర్లు చేసి రవాణా వ్యవస్థ పునరుద్ధరించేందుకు ప్రయత్నిస్తూ ఉన్నారు. తమిళనాడులో మొత్తం 11 టీంలను మోహరించినట్టు చెప్పారు ఎన్డీఆర్ఎఫ్ సీనియర్ కమాండెంట్ రేఖా నంబియార్. పుదుచ్చేరిలో 2 టీంలు సహాయక చర్యల్లో పాల్గొంటున్నాయని చెప్పారు. మనం చూస్తున్నాం చెన్నైలో సహాయక చర్యలు కొనసాగుతున్నాయి. వర్షానికి విరిగిపడిన చెట్లను ఎన్డీఆర్ఎఫ్ బలగాలు తొలగిస్తూ ఉన్నాయి. రోడ్లు కొట్టుకుపోయిన చోట రిపేర్లు చేసి రవాణా వ్యవస్థను పునరుద్ధరించేందుకు ప్రయత్నం చేస్తూ ఉన్నారు. తమిళనాడులో మొత్తం 11 టీంలను మోహరించినట్టు చెప్పారు ఎన్డీఆర్ఎఫ్ సీనియర్ కమాండెంట్ రేఖా నంబియార్. ఇక పుదుచ్చేరిలో 2 టీంలు సహాయక చర్యల్లో పాల్గొంటున్నాయని చెప్పారు. Very heavy rains now for about 4 days, started on Saturday, and since then we have deployed a total of 11 teams in Tamil Nadu and 2 teams in Pondicherry. Out of the 11 teams, 5 teams are in the southern states and 5 teams are in and around Chennai district. One team which was deployed in Kanchipuram has been returned. I also have 5 teams which are on red alert and standing to move within 5 minutes notice at my battalion. We are usually ready and available to respond to any aquatic disaster which is water related, and also complications which arise from water but not directly water related, which is like collapsed structures. You have fallen trees, you have fallen electric poles, things like that. తమిళనాడులో వరద సహాయక చర్యల్లో ఓ మహిళా పోలీస్ అధికారి సాహసం చేశారు. వరదల్లో చిక్కుకుని స్పృహ కోల్పోయిన ఓ వ్యక్తిని తన భుజాలపై మోసుకువెళ్లి ఆటోలో హాస్పిటల్కు పంపించారు. రోడ్డుపై చెట్టు కూలిపోవడంతో అక్కడున్న ఓ వ్యక్తి స్పృహ తప్పి పడిపోయాడు. వెంటనే అక్కడికి చేరుకున్న సిఐ రాజేశ్వరి చెట్ల కొమ్మలు తొలగించారు. బాధితుణ్ణి తన భుజాలపై వేసుకుని తీసుకువెళ్లి ఆటోలో వేసి హాస్పిటల్కు పంపించారు.
यार